야, 이거 노래 잘하는 사람들이 하는 노래인데. 아니, 모르죠, 모르죠. 바람에 날려 꽃이 빠지는 계절에. 바람에 날려 꽃이 빠지는 계절에. 아직도 너의 손을 잡은 듯 그런 듯해. 그때는 아직 내가 아름다운 걸. 지금처럼 사무치게 알지 못했어. 너의 향기가 바람에 들려오네. 와, 영원할 줄 알았던. 스물다섯, 스물다섯. 워우, 워우, 워우. 스물다섯, 스물다섯. 스물다섯, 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 스물다섯. 아, 아까워라. 뭐 입이 맞는다는 둥, 립싱크가. 아, 500만 원. 노래 들어가기 바로 전까지도 표정이 딱 지키고 있어서. 와, 이분의 연기력이 정말로 대단했다는 걸 다시 한 번 느꼈는데요. 완전 관전이다. 근데 이게 음치의 무대인데 되게 행복해지는 무대 있잖아요. 맞아, 맞아. 그런 무대였어요. 잘 어울려요. 이 노래가 약간 되게 아련한 느낌의 곡인데. 이렇게 천진무구하게. 스물다섯, 스물다섯. 이게.